송파구의 명소는 다음과 같습니다. 1. 석촌호수 서울특별시 송파구 잠실동에 위치한 호수로 벚꽃축제와 단풍축제 등 다양한 축제가 열리는 곳으로 유명합니다. 호수 주변에는 산책로와 놀이공원, 쇼핑몰 등이 있어 가족이나 연인과 함께 즐길 수 있는 곳입니다. 올림픽공원 서울특별시 송파구 방위동에 위치한 공원으로 1988년 서울올림픽을 기념하여 조성되었습니다. 넓은 잔디밭과 다양한 문화시설, 체육시설 등이 있어 가족이나 연인, 친구와 함께 즐길 수 있는 곳입니다. 3. 잠실종합운동장 서울특별시 송파구 잠실동에 위치한 종합운동장으로 1986년 아시안게임과 1988년 서울올림픽을 개최한 곳입니다. 주경기장, 야구장, 실내체육관 등 다양한 시설을 갖추고 있으며 스포츠 경기 관람과 다양한 문화행사를 즐길 수 있습니다. 다락신장 서울특별시 송파구 다락병에 위치한 국내 최대 규모의 문화풍을 시작하여 신선한 문화풍을 개최할 수 있으며 다양한 먹거리를 즐길 수 있습니다. 장지천 서울특별시 송파구 장지동에 위치한 하천으로 송파둘레길 21km 길이의 산책로입니다. 벚꽃 명소로도 알려져 있습니다. 즐거웠습니다. 부천사공포 장지동에 위치한 하천으로